హాయ్ గైస్, గుడ్ మార్నింగ్. ఎలా ఉన్నారు? నేను మీ డాలీ సిరి. సో ఈరోజు నేను ఒక పార్క్కి వచ్చానండి. లివర్పూల్ దగ్గరలో ఒక విలేజ్లో ఒక పార్క్ వచ్చాను. నాకు ఎందుకో ఈరోజు ఎర్లీ మార్నింగ్ బర్డ్స్ని ఫీడ్ చేయాలనిపించింది. అందుకే ఇంకా ఈరోజు నాకు డే ఆఫ్. ఎర్లీ మార్నింగ్ లేచాను, వెంటనే ఇంకా ఫ్రెష్ అప్ అయిపోయి బర్డ్ ఫీడ్ తీసుకొని వచ్చేసాను. ఇంకెందుకు, మనందరం కలిసి బర్డ్స్ని ఫీడ్ చేసేద్దాం. సో మనము బర్డ్స్ని ఫీడ్ చేస్తున్నప్పుడు వచ్చే హ్యాపీనెస్ కానీ రిలాక్సేషన్ కానీ చాలా బాగుంటుందండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. సో చూడండి, నా వెనకాల చాలా బర్డ్స్ ఉన్నాయి, కనిపిస్తున్నాయా? ఇప్పుడు నేను వీటన్నిటిని, ఇక్కడ ఒక లేక్ ఉంది. సో ఈ లేక్లో చాలా స్వాన్స్, బర్డ్స్ అండ్ ఇంకా చాలా ఉంటాయి, డక్స్ అవన్నీ ఉంటాయి. సో వాటన్నిటిని కూడా ఫీడ్ చేద్దామని ఈరోజు డిసైడ్ అయిపోయాను. సో ఈరోజు మనం డక్స్ని ఫీడ్ చేద్దాము, బర్డ్స్ని ఫీడ్ చేద్దాము, స్క్వారల్స్ని ఫీడ్ చేద్దాము, అన్నిటిని ఫీడ్ చేసేద్దాము. ఈ వీడియోలో నేను చాలా క్లియర్గా చూపిస్తాను, చాలా దగ్గరగా చూపిస్తాను. బర్డ్స్ ఎలా తింటాయి, స్క్వారల్స్ ఎలా తింటాయి, డక్స్ ఎలా తింటాయి అన్నది. సో మీరు మిస్ అవ్వకుండా ఈ వీడియోని ఎండ్ వరకు చూడండి. సో ఇఫ్ యూ లైక్, ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్, అది మాత్రం మర్చిపోవద్దు. ఓకేనా? చూడండి, నా వెనకాల బర్డ్స్ ఉన్నాయి. నా దగ్గర బర్డ్ ఫీడ్ ఉంది. ఇగోండి, ఇదే బర్డ్ ఫీడ్ నేను తీసుకొచ్చాను. ఇది కొంచెం తీసుకొని వేద్దాము. సో ఎలా తింటాయో చూపిస్తా. చూడండి చూడండి, ఇప్పుడు నా హ్యాండ్ ఇలా పెట్టినా, చూడండి ఎలా వస్తున్నాయి బర్డ్స్ అన్నీ. చూడండి ఎలా వచ్చేసినాయో, చూడండి ఎలా తింటున్నాయో. చూసారా లాట్స్ ఆఫ్ బర్డ్స్ ఎన్ని వచ్చేసినాయో, ప్లెంటీ ఆఫ్ బర్డ్స్. నా లెగ్ దగ్గరికి చూడండి, కొంచెం ఓకే, నా లెగ్ని కొంచెం వెనక్కి జరుపుతున్నాను. కొంచెం పైకి విసురుదాము, అప్పుడు కొంచెం అవి స్పేషియస్గా తినడానికి బాగుంటుంది. ఇదైతే ఎక్కేసింది కూడా, పైకి ఎక్కింది బెంచ్ మీదకి. ఇంకొంచెం తీసుకుందాము ఫీడ్, తీసుకొని ఎలా తింటాయో చూద్దాం. చూడండి, వాళ్ళు చక్కగా తింటున్నాయి కదా. చూడండి ఎలా ఎగిరిపోయినాయో. సో మళ్ళీ ఫీడ్ చేద్దాము, చూస్తూనే ఉండండి. ఈ వీడియో చాలా బాగుంటుంది. ఇదిగోండి, బర్డ్స్ అన్నీ ఇలా ఉన్నాయి, ఒక్కటి వెతుక్కుంటున్నాయి. చూద్దాము ఇప్పుడు ఎలా తింటాయో. ఇదిగోండి, మళ్ళీ తింటున్నాయి కదా. సో నా హ్యాండ్ పెట్టినా, హ్యాండ్ మీదకి ఏమైనా వస్తుందేమో చూద్దాం. చూడండి, బర్డ్ నా హ్యాండ్ మీదకి వచ్చింది, కానీ నా హ్యాండ్ మీద నించోలేకపోయింది. సో ఇక్కడ పెట్టి చూద్దాము ఎట్లా తింటాయి చూద్దాం. భలే తింటున్నాయి కదా, భలే ఉన్నాయి కదా బర్డ్స్. చూడండి ఎంత క్యూట్ ఉన్నాయో పిజియన్స్. ఇంకోండి ఇక్కడ పెడుతున్నా, చూడండి ఎలా తింటున్నాయో. చూడండి, అక్కడ వేసాను, అక్కడికి వెళ్ళాయి. చూడండి, అక్కడ వేసాను కొన్ని, అక్కడ వెళ్ళాయి. అండ్ ఇక్కడ వేసాను, ఇక్కడికి వస్తున్నాయి. చాలా బాగుంటుంది కదా వాటిని ఫీడ్ చేస్తూ ఉంటుంటే. అది అక్కడ వేసాను, చూడండి ఇప్పుడు అక్కడికి వెళ్ళి వెళ్తున్నాయో. చూడండి ఎంత బాగుందో కదా. పాపం అక్కడ డక్స్ చూసారా, అక్కడ డక్స్ అవేమో ఏంటి ఇంకా మా దగ్గరికి రావట్లేదు అన్నట్టు చూస్తున్నాయి. చూడండి, ఇప్పుడే ఒక బర్డ్ నా దగ్గరికి వచ్చి ఎగిరింది నా హ్యాండ్ మీదకి. చూపిస్తాను మీకే, అది చూసారా, చూపిస్తాను. ఆగండి, నా బర్డ్ నా హ్యాండ్ మీదకి ఎలా ఎగురుతుందో. ఇదిగో చూసారా నా బర్డ్స్ నా హ్యాండ్ మీదకి ఎట్లా ఎగురున్నాయో. నేను ఎలా చూపించాలో అర్థం కావట్లా, అంటే నాకు ఎవరు వీడియో తీసేవాళ్ళు లేరు. క్లియర్గా నా బర్డ్ నా హ్యాండ్ మీదకి ఎట్లా ఎగరాలో ఎగురుతుంది. గైస్ చూడండి, బర్డ్స్ నా హ్యాండ్ మీదకి ఎగురుతుంది. చూస్తారా, నేను హ్యాండ్ పెట్టాను ఎట్లాగా. చూడండి ఎట్లా ఎగురుతాయో బర్డ్స్ నా హ్యాండ్ మీదకి. చూస్తూనే ఉండండి, వీడియో వస్తుంది చూడండి. ఏదో ఒక బర్డ్ వచ్చి నా హ్యాండ్ మీదకి ఎగురుతుంది. చూడండి, నేను ఇలా పెట్టాను బర్డ్ కోసం అని హ్యాండ్. ఏదో ఒక బర్డ్ వచ్చి నా హ్యాండ్ మీదకి ఎగురుతుంది. ష్యూర్, ఎందుకంటే నేను ఇప్పుడు దాకా ఫీడ్ చేసిన, కంపల్సరీ ఏదో ఒక బర్డ్ వచ్చి నా హ్యాండ్ మీదకి ఎగురుతుంది.
చూడండి, అలాగే చూస్తూ ఉండండి, అలాగే చూస్తూ ఉండండి, ఎగురుతుంది డెఫినెట్గా, చెప్పనా? అదిగోండి ఒకటి, ఇంకా వెయిట్, ఎగురుతుంది కంపల్సరీగా. అలాగే చూడండి, అలాగే చూడండి, కంపల్సరీ ఎగురుతుంది. చూడండి చూడండి, కంపల్సరీ. అదిగో చూడండి, 1 2 3, చూసారా? పొడి చేస్తున్నాయి నన్ను. భలే ఎగురుతున్నాయి కదా. నా హ్యాండ్స్ మీద కితకితలు వచ్చేస్తున్నాయండి. చూడండి ఎలా ఎగురుతున్నాయో నా హ్యాండ్ మీద. చూడండి, ఇంకో బర్డ్ వచ్చింది నా మీదకి, తింటున్నాయి, ఒక్కొక్కటి కొట్టుకుంటున్నాయి. పోయిపోతున్నాను ఈ బర్డ్స్. నేను చూసారా ఎలా ఉన్నాయో, 2 ఎలా కొట్టుకుంటున్నాయో. వావ్, చూసారా ఎంత బాగుందో బర్డ్స్తో ఆడుకుంటుంటే. ఇలాగా మీరు ఎప్పుడైనా ఆడుకున్నారా బర్డ్స్తో? చూడండి, ఇప్పుడు మళ్ళీ వస్తుంది ఇంకో బర్డ్. వావ్, చూడు ఎలా వచ్చి వెళ్ళిపోతుందో. ఇంకో బర్డ్ వచ్చి కూర్చుంది. క్యూట్, ఇది నా క్యూట్ తల్లి, నా బంగారు తల్లి. బాగుంది కదా ఆడుకుంటుంటే. చూడండి, ఇప్పుడు ఇంకోటి వచ్చి ఎగురుద్ది నా మీదకి. ఏదో ఒకటి వస్తుంది, కంపల్సరీ వస్తుంది. అదిగ్గా అదిగ్గా 2 కొట్టుకుంటున్నాయి. ఇది నా బుజ్జి తల్లి. చాలా బాగుంది కదా గైస్. చూడండి, బర్డ్స్ అన్నీ వెళ్ళిపోయినాయి. వాటిని ఎలా రప్పించాలో నాకు బాగా తెలుసు. సో బర్డ్స్ వచ్చి నా చేతి మీద వాళ్తాయి. చూడండి, నా చేతి మీద కొన్ని సీడ్స్ ఉన్నాయి. సో కంపల్సరీ బర్డ్ వచ్చి నా చేతి మీద వాళ్తుంది. చూడండి, ఫస్ట్ ఒక బర్డ్ వస్తుంది, చూడండి, వచ్చి తినడానికి ట్రై చేస్తుంది. ఇంకో బర్డ్ వస్తుంది, దాన్ని కొట్టడానికి వచ్చింది. ఇద్దరు కలిసి ఫైట్ చేసుకుంటే 3వ బర్డ్ వచ్చింది. 3వ బర్డ్ వచ్చి తినేసింది. చూడండి, ఇదిగోండి పెట్టినా నా చేతి మీద వస్తుంది. చూడండి, బర్డ్ వస్తుంది, చూస్తూ ఉండండి. నా హ్యాండ్ మీదకే వస్తుంది, నేనేమీ ఎక్కర్లేదు. గైస్ చూస్తూ ఉండండి, బర్డ్ వస్తుంది, చూస్తూనే ఉండండి. అది వచ్చేసింది, వచ్చేసి తింటుంది. 2వ బర్డ్ వచ్చింది, చెప్పాను కొట్టుకుంటే 3వ బర్డ్ వచ్చింది. ఈ 2 కొట్టుకుంటే 3వ బర్డ్ తినేసింది. 4వ బర్డ్ వచ్చిందండి. నేను కిస్ చేస్తాను ఒక్కసారి. ఇది చూడండి, ఈ క్యూటీ నాతోనే తినిద్దంట. ఎంత బాగుంది కదా ముద్దు పెట్టుకుంటే. ఎంత నచ్చిందోనండి నాకు ఇలా బర్డ్ ఫీడ్ చేస్తుంటే. హ్యాపీగా ఉంటుంది కాసేపు. చూడండి, అవి వచ్చి నాతో ఫ్రెండ్లీగా ఉంటాయి, హ్యాపీగా. ఇక్కడ ఎక్కమ్మ ఒకసారి, ప్లీజ్ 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 ప్లీజ్. వచ్చేసింది, వచ్చేసింది. ఏంటి అన్ని బర్డ్స్కేనా, మాకేం లేవా అని చూస్తున్నాయి. చూసారా ఇక్కడ డక్స్. సో వీటిని కూడా ఫీడ్ చేద్దామని దగ్గరికి వచ్చేసా. వీటి కోసం బ్రెడ్ తెచ్చాను. తింటుందో లేదో నాకైతే తెలియదు, కానీ చూడండి బ్రెడ్ పెడుతున్నాను. ఎలా తింటాయో చూద్దాం. తింటాయా లేవా? తింది, ఒక బ్రెడ్ తీసుకుంది. అండ్ ఇంకోటి ఎవరికైనా కావాలా బ్రెడ్? బర్డ్స్ కాంపిటీషన్కి వచ్చేస్తున్నాయండి. చూసారా, బర్డ్స్ కాంపిటీషన్కి వచ్చేస్తున్నాయి. ఎట్లాగా? ఇప్పటి వరకు మీరు తిన్నారు కదా, డక్స్ని తినేవచ్చు కదా. పాపం పూర్ డక్స్ ఒక బ్రెడ్ తీసుకొని అందరు తింటున్నారు అక్కడ షేర్ చేసుకొని. ఈ బర్డ్స్ మాత్రం నన్ను వదిలిపెట్టట్లేదు. నౌ ఐ వాంట్ టు ఫీడ్ డక్స్. సీ, హ్యావ్ ఇట్. ఓ హ్యావ్ ఇట్ లవ్. ఓ చూడండి ఎంత కుల్లో కదా ఈ బర్డ్స్కి. ఎలా అయితే డక్ తీసుకుంది బ్రెడ్. ఇంకో బ్రెడ్ ఇద్దాం డక్స్కి. వచ్చేసాను ఈ డక్స్ దగ్గరికి. మన దగ్గర ఉన్న బ్రెడ్ పీసెస్ని ఇచ్చేద్దాం. చూసారా బర్డ్స్ ఎలా కాంపిటీషన్ వస్తున్నాయోనండి. నాకు డక్స్ని ఫీడ్ చేయాలనుంటే బర్డ్స్ వచ్చేస్తున్నాయి. ఎట్లా? కమ్ ఆన్, నౌ ఐ విల్ నాట్ గివ్ యూ. దిస్ ఈజ్ ఓన్లీ ఫర్ డక్. చూసారా డక్ చేతికి ఎట్లా అందించేసాను. బర్డ్స్ వాటర్లోకి వెళ్ళలేవు కదా, చూడండి పాపం డక్స్కి ఎలా అందించేసాను. సో నేనైతే ఈ బర్డ్ ఫీడ్ అండ్ డక్ ఫీడ్ చాలా ఎంజాయ్ చేసేసానండి. మీరు కూడా బాగా ఎంజాయ్ చేస్తారనుకుంటున్నాను.
నేనైతే ఫుల్ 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 ఎంజాయ్ చేసేసాను. హాయ్ గైస్, ఇప్పుడే నేను ఒక మెంబర్స్ని మీట్ అయ్యాను. వాళ్ళు ఏంటంటే ఒక మ్యూజిక్ బ్యాండ్ అనమాట లివర్పూల్లో. వాళ్ళు ఏంటంటే సాంబా బ్యాండ్. ఇది సాంబా బ్యాండ్. అదండి, ఒకసారి హాయ్ చెప్తారు మన వాళ్ళందరికీ. సో వీళ్ళ మ్యూజిక్ బ్యాండ్ బట్టి ఇక్కడ ప్రాక్టీస్ చేస్తున్నారు. సో మన కోసం చిన్న స్టెప్స్ వేస్తానికి వాళ్ళు విల్లింగ్ అయ్యారు. సో చూడండి, వాళ్ళు మన కోసం స్టెప్స్ వేస్తారు, మనం వాళ్ళందరితో కలిసి ఆడదాం.
హోప్ యూ ఆల్ ఆర్ ఎంజాయ్ దిస్ వీడియో గైస్. సో చూసారా, సాంబా బ్యాండ్ అండ్ బర్డ్ ఫీడింగ్. ఈ వీడియో మీకు ఫుల్గా నచ్చేసి ఉంటుంది. ఇంకెందుకు, ఒక లైక్ ఇచ్చుకోండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేసేయండి. నేను మీ డాలీ సిరి. మళ్ళీ ఇంకో వీడియోలో కలుసుకుందాం. అంటిల్ దెన్ టేక్ కేర్, బాయ్.